สวัสดีครับ สวัสดีเอฟซีทุกท่านนะครับ สวัสดียามเย็นนะครับเนาะ วันนี้ก็อยู่ผมเช่นเคยครับ ช่องเสี่ยเบียร์ดัมซิ่งครับ พาเอฟซีมาลอกนาครับนี่ ยามเย็นครับ ก็ไม่มีเวลาถ่ายคลิปครับช่วงนี้ งานเยอะไปหน่อยครับนี่ ย้ายมาลอกนาตรงนี้ประมาณ 8 ไร่นะครับ ลอกนา 8 ไร่ บ่อใหม่ของเราครับ เพิ่งมาลงตอนบ่ายครับ อยู่กับฮีโน่ครับ ตัวแรงของเรา นี่ ก็ไม่ธรรมดานะครับนี่ สุดจัดครับผม โอ้ ฝุ่น กุ๊บๆ เลยครับ น้ำปากบ่อไป อู้ ยืนอู้อยู่ คือว่าสายลม คืออู้ใส่หนูตั้งหัวน้ำไหม ตั้งอยู่ว่ะ ห้องข่อยฮ้อนวะ นะ ฮ้อนเนาะ ฮ้อนยังเป็นความฮ้อนนั่นวะ เออ มุนเสื้อไปเนาะ หัวน้ำมันใหญ่ เอาตัวที่บ้านใส่เนี่ย หน่อยถ้วยพอ อย่ามันไหม้แห้งไง ของข่อยมันเปลี่ยนได้เลยเด้อนั่น เปลี่ยนเอาสาม ออกสามเฮ็ดน่ะ บ่เปลี่ยนเทิร์นไหม สั่งก็ได้ สั่ง 3-4 มื้อก็ได้แล้ว บ่ ของสามเฮ็ดได้เลย เออ เดี๋ยวถาม เดี๋ยวหาเบอร์น้องมานำเลย รถใหม่ของเราครับนี่ เดี๋ยวเบิ่งให้ เด็กเที่ยว โอ้ 64 ครับ แม่งมันตีกันดีกว่าเบิ่งตัว ดูเอฟซี 64 เที่ยวครับนี่ คันนี้ครับ ฮีโน่ครับ คันนี้ไม่อึดนะครับ ไม่อึด คันนี้ แล้วเราสมหวัง เดี๋ยวก็อึด โอ้ นี่ครับ ผู้ทรงสวยครับ อันนี้นี่ ผมชอบมากครับ นี่ ขอบคุณครับ อยู่กับทีมงานครับ โอ้ สวยงามจริงครับ กำลังเป่าฝุ่นครับ เฮียหมู วิ่งเสร็จก็ ลมแฮงดีบ่ ฮะ ลมแฮงดีบ่ คือวันเก่าอยู่ ปั่นอยู่ เออ คราวเดียวเต็ม มึงเห็นหม่องสับแตง แล้ว ทีมงานครับ วันนี้น่าจะได้คันละ 60 เที่ยวครับ คันละ 60 กว่าเที่ยว อันนี้จะเป็นหน้ายักษ์ครับ อันนี้จะเป็นไฮเทคครับ แต่ว่ามันแล้วแต่คนชอบนะครับ แล้วแต่คนชอบ คนละทรงครับ แต่อันนี้กันชนมันชั้นเดียวครับ เดี๋ยวจะใส่กันชนเลสอยู่ครับ ก็เดี๋ยวรอชมครับเอฟซี เดี๋ยวรอชม สวยครับ ฮีโน่นี่ผมชอบมากเลยครับ มีแต่รถแจ๋วๆ เลย งานตันเหลาครับ ลากฝุ่นครับ ใส่ข้างเดียวพอครับ ของกูดำก็ใส่ได้วะ บางฝุ่นแหม ของกูใส่บ่ได้แหม ค่าถังของเบิ่ง บ่ถังมันเดี๋ยวมาหนาบ่ เออ ไม่ได้น้อยดอก เอ้ย นี่ไง ใส่ได้อยู่บ่ ของฝุ่นใส่บ่ได้นี่ มันค่าสปริงอีกนี่ เห็นบ่นี่ มันก็เชื่อมดีเด้ แม่นเหรอ ของฝุ่นอยู่บ้านเหรอ แม่นบ่ แล้วมึงจะจับมึงได้ไอ้แก้ว เอามึงใส่นี่นั่นล่ะ โอ้ย มาโค้งมาอยู่ คือมันยังเชื่อมอยู่เลยนะ ตอนนั้นมันเอาตัวนี้หลอดเข้าบางคน ล้อเป็นสี่เหลี่ยมเลย เข้าตัวนี้ก่อน สายนี่ ติดหลายเลยมึง โอ้ย สายนี่มันถูอยู่เนาะ แตกบ่ อ ใส่ได้เลยนี่ แตกวงกลมเลยนี่ ลอดเข้ามานี่เนาะนี่ แน่นอน ของ 3 เฮ็ดเฮือนเบิดนั่นแหละ แม่นเฮือนเบิด บ่เกี่ยว หาช่อง หาช่อง นี่ครับ ปลาเล้าครับ ยามเย็นครับ ยามเย็นก็ นี่ครับ บ่มีแนวกินก็รอหว่านแหนี่ครับ หว่านแหเจ้าภาพครับ มายาด มายาดจนปลาสิเต็ม เอาปู ปู หัวคือหงอกแท้ มันเฒ่าแล้ว โอ้ เฒ่าแล้วเนาะ ผมหงอกแม่นหัวหงอก งาน โอ้ สบายครับวันนี้ ผมปากบ่อครับ ปากบ่อตัวนี้ ปากบ่อประมาณ 400 เที่ยวครับ แล้วก็วิ่งเข้าในบ้านอีก พอแล้วนะ ไอ้บ้านมันได้อีกปู มันจะได้ปบคนละตัวอยู่ เออ เอามันเต็มคูแล้วเป็นหยังเฮา โอ้ย เป็นสิไก่แม่นอยู่ นี่ โอ้ย สิไก่เราว่า ปูดำ ลมอยู่หม่องนี่ ลมวะ หนูจะเป็นนมแม่ม่านเหรอตัวนี้ นี่เด้ เห็นเนาะ เบิ่งห้อย บอกแล้วว่ามันลมจังวะ แห้ง แห้งเหรอ แห้งเหรอ มันต้องเหยียบเนาะ คันบ่เหยียบนี่เบิดเลยมึง เช็คเที่ยวครับ ตอนเย็นไม่มีอะไรครับ เช็คเที่ยว อู้ หว่านแห ปลาเล้าหว่านแหแล้วครับนี่ โอ้ นี่ครับ ถมตรงนี้ครับ หมดเลยครับ ถึงกอไผ่นั่นแหละ สูง 2 เมตรครับ ก็เยอะ เยอะพอสมควรครับตรงนี้ มาดูเซียนแหครับ ปลาเล้าจัดให้ครับ มันบ่ ดึงไหม นี่ครับ เดี๋ยวเราชมครับ เราชมครับ รอบนี้ตัวละโลครับ สบายสบายครับนี่ เอาลง เขาสิเฮาไปเลย บ่หว่านใจกลาง บ่รู้ ไม่ไปดิมึง ใส่ เอามาลุ้นครับ มาลุ้นกัน นี่ ยังไงเนาะนี่ คือบ่ดิ้นเลย ฮะ โอ้ย ตั๋วแล้วนี่เจ้าของสานี่ คือบ่ยึกบ่ยักไง กูก็บอกว่ามันออกว่าที่กู โอ้ย มีที่นี่วะเฮ้ย นั่น โอ้ ครับ นี่ครับ ปลาตองครับ เอฟซี บ่ได้พ่อโต โอ้ เอาเปลี่ยนสาครับ เปลี่ยนสา มันหนีไปบ่อนอยู่พุ่นแล้วบัดนี้ ลุ้นกัน เอาไปลองมึง บ่อยู่อันหม่องใต้สะพานไปคือเก่าหั่นน่ะ นี่ครับ ขึ้นแหครับนี่ เปลี่ยนอยู่บ่ เมี้ยน โอ้ แหแม่ ตัวละโลพุ้นเด้อนี่ คันมันถืกนี่ ได้บ่หั่น เราวางฟังหมู่เลย ตัวนี้มั้ง ในขู่เด้ เอ้ย ไปเอามาเบิ่ง ไปซื้อ เสียมั้ง เอา นี่เบิ่งท่าทางครับนี่ เซียนแหเก่าเลยนี่ เนี่ย เออ เดี๋ยว เอา เตรียมแล้วครับ จวดไว้นี่ เอา เออ พุ่นนะครับ โอ้ย จอมขาดครับพุ่น บ่ธรรมดาครับ โอ้ แตกทีเดียวเต็มสาครับ คันเบิดคูก็เหลือแต่สาเนี่ยปูนี่ ทำนี่อะไรนี่ เดี๋ยวรอลุ้นครับ รอลุ้น นี่ครับ เริ่มห้าวแล้วครับ ตัวนี้กับปลาตองคือเก่าครับ คูเก่าเด้หมู่นี่ พุ่น หลงมันอยู่ฝั่งพุ่น สานี้ผมขุดปีที่แล้วครับนี่ น้ำสดใสอะ ขนาดเลี้ยงปลานะ เอฟซี นะ นี่ ดู โอ้ย มิดซีรี นั่นดิ โอ้ นั่นได้ตัวหนึ่งอยู่ ฮะ ได้ตัวหนึ่งครับนี่ ปลาทับทิม นี่ครับ สองตัวครับ อยู่ในคูแล้ว นี่ สามตัวครับ นี่ พอได้กินครับ เอฟซี เอา เดี๋ยวเราชมคลิปต่อไปครับ สำหรับคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามช่องเสี่ยเบียร์ดัมซิ่งด้วยนะครับ เพื่อเป็นกำลังใจในการทำคลิปนะครับเนาะ สวัสดีครับ